이 사철가가 여러분들이 많이 알고 있는 그 째만 있을까? 사철가도 여러 째가 있어요. 내가 알기로도 몇 째가 있어요. 동초째도 있죠? 또 동편째에서 하는 사철가가 있죠? 지금 여러분들이 보편적으로 많이 알고 있는 것은 서편째에서 하는 그 사철가란 말이에요. 그런데 아니에요. 이거는 비슷함이 수도 약간 달라요. 대동소의하지만 좀 틀리다고요. 그러니까 틀린 대로 배우셔야 돼요. 왜 소리가 가락이 한 가지밖에 없다고 생각해요. 그것밖에 모른다면 억울한 거지. 좀 많이 알고 있으면 좋지. 그래야 음을 좀 풍성하게 알고 애술이 그래야지 애술이 획일적으로 누가 하나가 하면 다 통일해가지고 그렇게 하란 법은 없어요. 통일할 필요가 없어. 애술은 통일되면 안 돼. 선율이 이상한 선율이 나오는 건 안 좋지만 가락이 많아야 돼. 그리고 곡조가 여러 곡조가 다 이것도 있고 저것도 있어야지 사철가면 그냥 일목요연하게 하나같이 그 사철가면 하면 무슨 재미여. 한 게 재미없어. 자 기초고음. 이산저산 꽃이 피니 시작. 이산저산 꽃이 피니 하나 둘 셋 분명코 봄이로우구나 하나 둘 셋 분명코 봄이로우구나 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 봄은 찾아왔건만은 시작. 봄은 찾아왔건만은 세상사 쓸쓸허드라 세상사 쓸쓸허드라 나도 어제 청춘일러니 시작. 나도 어제 청춘일러니 장단 무시하고 하지 말고 장단을 잘 챙겨서 나도 어제 청춘일러니 시작. 나도 어제 청춘일러니 청춘일러니 이리 두박자여. 그러니까 청춘일러니 너가 합이고 시작. 청춘일러니 청춘일러니 오날 백발 한심 허구나 시작. 오날 백발 한심 허구나 한심 허구나 한심 허구나 한심 허구나 한심 허구나 내 청춘도 날 버리고 내 청춘도 날 버리고 속절없이 가버렸으니 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 왔다 갈 줄 아는 봄을 반겨 흔들 쓸 때가 있느냐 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 시작. 쓸데가 있느냐 그러니까 완전히 옥타브 차이로 8도를 내려주는 거야 쓸데가 있느냐 시작 쓸데가 있느냐 굿굿 그렇게 해야 돼요 한 번 더 한 다음에 그 뒤에 나갈게요 이산조산 꽃이 피니 시작 이산조산 꽃이 피니 하나 둘 셋 분명포 포미로구나 하나 둘 셋 분명포 포미로구나 포미로구나 그러긋 봄은 찾아왔건 마른 시작 봄은 찾아왔건 마른 세상사 쓸쓸허더라 세상사 쓸쓸허더라 나도 어제 청춘 일러니 오날 백발 한심 먹으나 오날 백발 한심 먹으나 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 폼을 왔다 갈 줄 아는 폼을 반겨 건들었을 때가 있느냐 반겨 건들었을 때가 있느냐 좋다 폼아 왔다가 시작 가려거든 가거라 가려거든 가거라 네가 가도 여름이 되면 네가 가도 여름이 되면 녹은 방 초승하시라 녹은 방 초승하시라 옛부터 일러 있고 여름이 가고 시작 여름이 가고 가을이 돌아오면 한로상풍 유란해도 한로상풍 유란해도 유란해도가 아홉 번째 박에서 시작이 돼야 돼요 한로상풍 유란해도 최저얼계를 최저얼계를 기다리고 구피지가 않는 구피지가 않는 황국탈풍도 그때 어떤 곳 광고 단풍도 어떤 곳 어떤 곳 어떤 곳 어떤 곳 중간에 어떤 하지 말고 그냥 이것도 옥타버 차이로 쭉 내려 어떤 곳 어떤 곳 굿 굿 굿 아까도 쓸데가 있느냐 어떤 여기 다 그렇게 되어 있어요 이 바디는 그렇게 되어 있어요 부마 왔다가 가려거든 가거라 시작 부마 왔다가 가려거든 가거라 가거라 부마 부마 왔다가 가려거든 가거라 부마 왔다가 가려거든 가거라 니가 가도 여름이 되면 니가 가도 여름이 되면 녹음 방초 승하시라 녹음 방초 승하시라 녹음 방초 방초 승하시라 승하시라 옛부터 흘러 흘러 여섯 번째 방에서 옛부터 흘러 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 바이 속 ester 애써 할려면 기다리고 굽히지 않는 황국 타르풍도고 어떤 거 황국 타르풍도 어떤 거 어떤 거 어떤 거 굿굿굿 어떤 거 이렇게 봄아 왔다가 가려거든 가거라 시당 봄아 왔다가 가려거든 가거라 니가 가도 여름이 되면 누구 헌방 초승하시라 니가 가도 자 여기서 치고 나와 니가 가도 이렇게 니가 가도 여름이 되면 또 흠방 초승하시라 가시라 옛부터 흘러있고 옛부터 흘러있고 여름이 가고 가을이 돌아오면 여름이 가고 가을이 돌아오면 갈로 상풍 여름이 가고 가을이 돌아오면 갈로 상풍 여란해도 갈로 상풍 여란해도 갈로 상풍 여란해도 공수 최저 할 갈로 시다 최저 할 갈로 긴 риг지 가는 환군 탈 풍 도 또 모 씨다 한국 타마풍로 어떤거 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 헝고 올리지마 어떤거 어떤거 굿굿굿 그렇게 한번만 더 하고 구음 좀 하고 끝낼게요 고마워 왔다가 가려거든 가거라 시당 고마워 왔다가 가려거든 가거라 가려거든 가거라 가려거든 가거라 니가 가도 여름이 되면 녹음 방 초승하시라 치고 나와야 돼 니가 가도 여름이 되면 녹음 방 초승하시라 옛부터 흘러 있고 여섯번째 박에서 옛부터 흘러 있고 여름이 가고 가을이 돌아오면 여름이 시작 여름이 나고 기다리고 가을이 돌아오면 달로상풍 노란해도 시작 달로상풍 노란해도 기다리고 걸 걸 헬 coy 걸 걸 걸 걸 너 기다리고 걸 걸 걸 걸 걸 기다리고 걸 걸 걸 걸 단풍도 어뜨흥고 어뜨흥고 하고 싶어서 죽네. 그래서 계속 금이 나와. 어뜨흥고 그냥 내리라고. 어뜨흥고 이거예요. 시간 정도는 아까 disabilities 중 stranger 로 pests이랑 으로 일어나 라이브로